오늘은 삐삐랑 가요. 아 이뻐요. 아 이뻐. 드디어 승자. 삐삐, 삐삐야. 고양이가 저기 있네요. 삐삐. 맛있어? 너무 예쁘네. 이것 봐. 맛있다. 하얀 거만 다 심어도 예쁘다. 거기 앉아. 앉아. 제가 오늘 살 거예요. 어머, 다 살았어. 아, 꽃도 폈어. 이것 봐요. 어머, 아주 귀여워. 저렇게 예쁜 꽃이 폈어요. 그거. 어머, 너무 예쁘다. 무스카리.
캐서린 폰틴. 오, 예쁘겠다. 자기야, 여기 너의 자리야. 잘 자라라. 예쁘겠다. 또. 얘네도 잘하네. 어미는 어디 가고 새끼들이 잘 자라네요. 키가 한 150cm 이상 같은데요. 아, 예쁘다. 이성류가 여기서 잘 자라고 있나? 자기야 나왔다. 자기야 가덴이야. 자기야 가덴이에요. 큰 화분을 심어놨는데 어떤 곳이에요? 삐삐. 미족하고 언제부터 여기서 크게 자라려나? 5점이 너무 짜? 이렇게 잡초도 예뻐요. 예쁜 보라색빛이 피는데 사철이 이렇게 잘라서 막 꽂아놨는데 사철이 다 올라오고 있어요. 안개 자역 안개나무하고 사철 너무 예쁠 것 같아. 저 위성류랑 옮겨줘야겠다. 다할리아 씨앗이에요. 다할리아 정말 예쁘겠다. 이 아이들을 오늘 제가 사온 아이들이에요. 수콘사루비아, 삶이꽃 서비스, 튤립 한 종이, 알리움 3개. 이것은 슈케라인데 특이한 슈케라예요. 꽃피는 슈케라.
블루 엔젤스라고 잘 어울리면 예쁘겠다. 그리고 중간중간 알리움이 여기서 나와주면 예쁠 것 같아. 이 느낌대로 하는 거예요. 이 체리나무 밑에다가 너도 부추 심어줬어요. 많이 퍼져라. 사르비아와 알리움과 설강화로, 여기 쪽은 블루엔젤하고 매칭을 시켜봤어요. 힘들어요? 엄마 따라다니느냐고? 온갖 꽃들이 만발하네요. 자, 투어를 하겠습니다. 슈케라도 무사히 잘 살아있네. 와, 라일락이 많이 자랐어. 삼색 조팝과 미스김 라일락. 시작은
coming. We thought we had it, the truth about our common soul, that it was fantasy, nothing to put belief in. As soon as we saw the ocean, we knew what we had become, defying our own emotion, pretending land was our own. We couldn't embrace the notion that we were meant for something more, something beautiful, something beautiful. At this moment, it's time to tell where we should go. But how can I be sure? Can we change it? The truth about our common soul, to say we know it's real, something to put belief in. As soon as we saw the ocean. 3초면 볼까요? 방 안에 난로에다 넣을 거예요. 활활 잘 뜨네요. 먹읍시다. 네. 따뜻하지? 삐삐도 삼겹살 줄까? 삼겹살 아니고 볼살이야, 볼살. 미역죽과 냉동실에 있던 돼지 볼살이에요. 맛있겠죠? 하나 먹어봅시다. 고구마추 섞어가지고 탁탁탁. 맛있다. 갓김치랑 파김치 갖고 와야겠다. 냉장고에 있던 갓김치가 맛있어 보여. 갓김치 하나 먹을게요. 너무 예뻐서 안 되겠다. 아궁이가 따로 없네. 아휴, 따뜻해. 일단 물도 끓이고. 어떻게 연통을 저렇게 뺐는지 모르겠어요. 허술함의 미학. 정말 허술함의 미학이다, 이거. 장판 위에 벽돌을 써놓질 않나. 좀 이런 분위기를, 창고 같은 분위기를 좋아해가지고요. 왜 그러지?
창고 같은 분위기를 좋아해요. 사람의 미학 자동 환기 차가버섯을 아유 따뜻해. 저기서 책도 보고 호수남의 미야기 삐삐 침대예요. 코지 제가 하나하나 다른 거예요. 대문도 생기고 지금 다른 밑에야. 얘 안 고파? 밥 먹자. 들어가자. 들어와. 두릅순하고 엄나무순 제가 심은 나무 묘목사가 심은 나무예요. 순이 나서 삶아 먹어요. 하나 먹어보자. 조그만 거 하나 먹어보자. 너무 맛있어. 우리 펜션 이름이랑 똑같아요. 테라. 흙이라는 뜻이에요. 아,